엄마, 요즘 아빠가 코를 고는 게 덜해진 것 같지 않아? 밤마다 내 방까지 아빠 코골이 소리가 들렸는데 요즘은 전보다 잠잠해진 것 같아. 그러게 예전엔 진짜 시끄러웠는데 요즘엔 콧구리를 했다 안 했다 하더라고. 코골이를 했다 안 했다 한다고? 그거 혹시 수면 무호흡증 아니야? 내 가족의 코골이가 갑자기 멈추는 증상이 있다면 안심보다는 확인이 먼저입니다. 가까운 이비인후과나 수면 클리닉을 방문해 진단받아 보세요.